I can't think nothing better than spending my day with you. My life is sunny and better, girl, when I'm with you. She illuminates so bright like a star in the skylines. She got the looks, the good, oh boy, I need her so bad in my life. Shawty, where you wanna go, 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 go? London, Paris, Tokyo, oh, shawty, we could go. Don't need no luggage, nah, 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 nah. Don't need no stress, got nah, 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 nah. Just be in your sun's alright, girl. I want nobody but you. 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 올라왔어 확실히. 성공. 와, 성공했어, 부실이. 드디어 올렸다, 드디어 쳤어. 나이스. 휴어진 클럽 스태프들과의 출조, 기대감을 가지고 취자도로 향합니다. 출조 전 배를 든든히 채우고 전투 낚시 준비를 합니다. 놀대가 안 좋다는 사장님의 말씀, 킹콩에게 낚인 듯하네요. 드디어 출조의 시간. 오늘은 쉬워지기 클럽 스태프들하고 다시 투자도에 왔고요. 포인트에 진입을 하고 있는 상황이에요. 지금 총 계신 분은 한 6명, 7분 정도 되시고요. 두 팀으로 나눠서 한 팀은 찌낚시, 뱅에돔 낚시, 한 팀은 루어 파핑 낚시를 진행을 할 겁니다. 오늘. 근데 오늘 해무가 많이 낀 상황이라서 별로 좋은 상황은 아닌데, 물때도 물이 안 가는 물때예요. 그래서 좀 약간 심각한 상황이긴 한데, 올해 쉬워지기 첫 출조인 만큼 뭐 나올지 안 나올지 조항 정보를 저희가 오늘 가서 낚시를 하면서 좀 정보를 좀 전달해 드릴 수 있도록 하겠습니다. 좀 안 좋은데 어찌됐건 한번 해볼 수 있도록 할게요. 오늘 가서. 해무가 너무 긴 상황은 그리 좋지 않았다. 자, 우선 첫 번째 팀 찌낚시 팀 먼저 내리고요. 우리 이동을 해서 우리는 쇼 파핑 게임을 하기 위해 다른 또 포인트로 이동을 할 겁니다. 이제 올라오세요. 이제 앞에 있는데 사람이 있던데. 저번에도 사람이 있던데. 근데 막 텐트 치고 막 3명인 것 같은데. 근데 바람 방향은 반대편이 좋긴 한데. 좁은 공간에서의 위치 선정을 위해 주위를 둘러봅니다. 랜딩을 어떻게 하냐 여기서. 근데 잡아도 별로 위험하겠다. 이게 포인트가 장난이 아니에요. 위험한 포인트. 지금 제가 있는 곳은 노른여라는 곳이에요. 노른여라는 곳이고, 오늘 날씨가 보시면은 보이실지 모르겠지만 해무가 엄청 많이 낀 상황이고 방송이 중간중간 끊기는데, 자, 여기서 한번 해볼 수 있도록 하겠습니다. 오늘은 타핑 게임을 할 거고요. 자, 수신이 잘 안 잡혀서 저화질로 바꿨고요. 이게 지금 제가 진입한 포인트는 노른여입니다. 이 노른여 포인트에서 이 펜스를 사용한 빅게임 낚시를 할 거고요. 오늘의 대상 어종은 부실입니다. 지금 슈어징 시즌이 지금 이른편인데요. 우선 저희가 먼저 슈어징 클럽에서 이렇게 나와가지고 활성도가 어느 정도인지 확인차 한번 나와봤고요. 오늘 솔직히 나올지 안 나올지 모르겠어요. 지금 해무도 많이 끼고 물때도 별로 안 좋은 상황이긴 한데, 도전 정신으로 한번 오늘 낚시 한번 이어서 한번 해볼 수 있도록 하겠습니다. 우선 저하고 우리 킹콩님은 타핑 낚시 펜슬로에서 상층을 이렇게 노릴 거고요. 우리 다른 우리 스텝님은 지그를 사용해서 바닥층을 노려서 활성도가 좋은 쪽으로 해가지고 이제 채비를 변경하면서 할 예정입니다.
지금부터는 노가다입니다. 노가다. 네, 계속 반복을 해야 돼요. 부시리가 들어올 때까지. 수면 위에 루어의 파장을 이용하여 부시리가 오기만을 기다립니다. 돌돔. 저 반대쪽에 돌돔 잡았네요. 야, 골로 갈까? 저쪽으로 가야 돼요. 저쪽으로 가야 돼. 골로 가야 돼. 따라오는 부시리의 움직임을 절로 보자 이동할게요. 빠르게 자리를 이동합니다. 영재야, 자리 돼? 부시리가 빠지기 전에 빠르게 루어를 운영해야 하는 상황. 발빠른 캐스팅만이 바이트로 이어질 수 있게 빠르게 움직여봅니다. 캐스팅 공간이 협소해갖고. 아, 콩이가 부시리 먼저 잡았어. 실력자다운 면모로 첫 수를 장식하는 킹콩. 나이스, 부시리. 예. 아, 첫 수의 기대감은 점점 커져가고 따라오는 녀석들은 있으나 쉽게 받아먹지 않는 녀석들. 거기서 또 히트 먹었어. 또 히트. 연이은 킹콩의 두 번째 히트. 사이즈 크다. 게자스. 야, 절로 가야겠어. 히트. 자, 들어봐. 오케이, 나이스. 야, 난리 쳐. 수가 많이 있나봐. 어? 잡아줘? 들어가. 낙제줘. 이때 기회를 든다. 킹콩을 밀어버렸어야 했는데. 야, 빠졌다 이거. 나이스. 와, 이 새끼 존나 그렇네. 부시리를 발로 차버리려 했으나 조심. 또 한 번 기회가 올 거란 생각에 넘어가 봅니다. 나이스. 좋냐. 올라왔어요. 이스키야. 부시리 올라왔어. 볼게 이거. 여기 애들은 따라오면서 물어요. 들들들 따라오다가 지 바람이 되면 물어버려요. 난 지금 널 물어버리고 싶다. 나중에 편하게 보일 때는 보이거든요, 애들이 움직이는 게. 도대체 뭐가 보인다는 건지. 내 눈이 사신가. 베이트가 뭔지를 대충 찾아내면 돼요. 그만 좀 떠들어라 이 새끼야. 다 들었다. 이놈의 너물은 젖었다. 빠짐없이 인사를 하네요. 젠장. 시원해. 아, 다 젖었어. 씨. 오후에는 수면 아래 있는 부시리를 노리기 위해 지그를 이용한 지금 게임을 진행합니다. 다양한 재미로 공략을 해보지만 반응이 없는 녀석들.
부실이의 얼굴은 더 이상 볼 수 없었고 그럼 방종하고 저녁에 나이트 게임 볼락이나 뭐 할 수 있으면 하고요. 방송할 수 있으면 하고 아니면 내일 해창 때 방송 다시 킬게요. 둘째 날 재도전을 예, 기약해봅니다. 고생 많으셨습니다. 숙소 앞 내양에서 부메이저 킹콩님과 간단하게 라이트 게임을 즐겨봅니다. 이렇게 숙소 앞에서도 쉽게 낚시를 할 수 있다는 것 자체가 축복받은 삶인 것 같네요. 오늘 볼락이 올라네. 볼락이 올라네. 지금 숙소 앞에 내양에 한 마실 나왔어요. 여기 정갱이하고 볼락 같은 거 잡고. 아까 볼락도 올라오고 정갱이도 올라오고. 정갱이가 사이즈가 좋네. 맞다. 맞나? 낮에 못 잡은 부실의 하늘 잔잔한 손맛으로 달래봅니다. 정갱이. 이거 되게 같다. 이거 파거든요. 들어갔어. 배를 밑으로 얘를 한대 빠지면 해야 될 것 같아. 얘들아. 야이씨 몰라. 아닌데 개우럭인데? 개우럭 아닌가? 개우럭이네 개우럭. 숙소 앞에서 나와갖고 하고 있고 부실이는 내일 새벽에 나갑니다. 따라오는 것까진 봤는데 정확히 안 보이죠. 볼락이야? 볼락 올랐네. 오 사이즈 큰데? 야 개우럭이잖아. 개우럭이네 개우럭 올랐어. 개우럭. 아 거의 가는 중이에요. 히트. 와 얘 크다. 되게 쭉 쳤어. 야야야. 와 볼라. 와 왕타위. 야 그냥 받아먹었어. 부엌하고. 볼라. 와 사이즈 좋다. 와 볼라. 보이십니까? 빡 치더니 와 볼락 한 25 정도 되겠네. 25 준삼이. 예. 와. 자 우리 형님들 고생 많으셨고요. 잠깐 짬당 나가서 이렇게 방송 키웠는데 되게 많이 참여해 주시고 시청해 주셔서 감사합니다. 오늘 방송 오늘 방송 여기까지. 새벽 3시에 부실이 낚시를 또 가요. 네. 오늘이니까 12시 넘었나? 안 넘었구나. 내일은 꼭 부실이 꼭 성공해서 여기 계신 부실이 1인자한테 부탁을 해서 꼭 잡아서 올릴 수 있도록